गाइस देखो हम लोग अभी घर पे है और ये बना रहा है कैमरा। आज हम सेल्फी स्टिक में घूम जा रहा है, इधर उधर घूम जा रहा है बहुत। থাক থাক অনেক হয়ে গেছে এটাই ভাত আছে। হ্যাঁ দেখ দুজনে হবে কি দেখ। হ্যাঁ অনেক ভাত আছে দুজনের অনেকজনের হয়েছে। मुक्ता देख के दे देवा तो हाली कॉल। हेलो गाइस, हम लोगों का आज का सेफ ये है और ये चिकन है और ये मेरा दोस्त प्याज कूट रहा है। একে না ভাই এখান থেকে বার করে দে সারা বসে বসে ভিডিও বানাবার খাবে আধা पागल है तो तेरा फेमस है ये गाइस। ओके तो गाइस देखो ওই বেশি দিবি না দেবা দেবি না বেশি তেল। आलू फालू भाजबो तो क्या ना ওই বেশি তেল দিও না আমার কিনতে গাইস मेरा बर्बाद ওই অত দিন না দেবা। আরে তেল খাবে রে শক শক করে তেল খাবে আলুতে। আলু দুটো দে না। আরে বলো আলু দেইনি আলু খাওয়া দে ছেড়ে দাও আই কি হলো বাবাটা তেল দিটা দে দেবে যে তিন যাওয়া আগে দিয়ে দিলাম। না না অনেক টাকা দাম 200 টাকা কিলো তো। सिर्फ हमारा 1 केजी राइस ना कुकी तेल बड़ा लेसा है तो भाई गाइस लाल लाल করে আলু ভাজা হচ্ছে কড়াইতে দেখে দাও ক্যামেরাম্যান। এই দেখো আলু ভাজাটা হচ্ছে এরপর মাংস আছে কষবো মাংসটাকে তারপর নেক্সট ভিডিওতে আমি তোমাকে দেখাবো আবার বন্ধ করে বাবা লাগাই মাথা না ওই এদিকে এদিকে এইদিকে কি হলো রে ক্যামেরা এদিকে সবার মুখ দেখকে দে। गाइस गान बज रहा है साइड दे साइड दे फिल्म स्टाइल मार फिल्म स्टाइल ও বাবা জানা ফোনে নয় ওই লিকুইড রং মাখাবি না এটা ডিনি রে আবিরি রে বানাই গেল রঙে কালা লাগাবে বাচ্চা নীল রংটা কার মধ্যে চলে গেল নাকি মা আমাকে কেউ চিনতে পারো মুখটা দেখে নে তো। এখন দোলতলায় গিয়ে কিচ্ছু হবে না। এখনো তো তোরা কি মজা আসবে হাই করে দে আমাদের ব্লগিং চ্যানেলটা হাই করে দে। হ্যাঁ। हमारे ऑडियंस सब ये साला हिंदी बोलते बोलते बांग्ला बोलते क्या ना। गाइस हम लोगों का हालत देखो आज बहुत ही खराब हो चुका है। गाइस देखो गाइस हेलो गाइस जय मां काली। गाइस ये देखो मेरा दोस्त ये आज चिकन पकाएगा। ये आज का कुक है और ये इसके साथ हाथ बढ़ा रहा है। देखो गाइस ये হয়ে যাবে তা দিয়ে দে আমার বাড়িতে হয় না খালি আমি বাইরে গেলে তখন হয় ভালোবাসি তোমরা একটা ওলাদ তোর বোনও নেই তো তাহলে দেখতে দিস না কেউ নেই गाइस মুখ জায়গা যাচ্ছে না তুই জায়গা বলে মডিফাই করে নে চলে গেল अंग लगा दे
बैंड ওই দেবা দেখকে দে তোর রেসিপিটা দেখকে দে লোককে এই মাংসটা রান্না করেছে দাদা শুধু এগুলো এ করতে হবে আগে সনাতনী করে গো